కిషోర్ రెడ్డి అండి. మాది గుంటూరు జిల్లా అంకిరెడ్డి పాలెం గ్రామంలో ఈ డైరీ ఉంది. మాది ఏటీ అగ్రహారం రెసిడెన్సీ అయితే మేము అక్కడ ఉంటాము. బట్ అంకిరెడ్డి పాలెం అనే గ్రామంలో డైరీ ఏర్పాటు చేయడం జరిగింది. మేము ఇది 2018 మేలో స్టార్ట్ చేసాం. మేలో స్టార్ట్ చేసినప్పుడు ఒక 2 గేదెలతో స్టార్ట్ చేసాం. ఇప్పుడు మా దగ్గర వచ్చేసి 40 యానిమల్స్ ఉన్నాయి. ప్లస్ బ్రీడింగ్ బుల్ కూడా ఉంది మా దగ్గరే. 3 గిరావులు, ఒక సాహివాల్ ఆవు కూడా ఉంది మా దగ్గరే. సో ఇట్లా మేము వీటి పాలన్నీ తీసుకెళ్ళి ఏటీ అగ్రహారంలో మా ఇంటి దగ్గరే కౌంటర్ ఉంది. ఆ కౌంటర్ దగ్గర సేల్ చేస్తాం రిటైల్గా. డైలీ వచ్చేసి 200 లీటర్స్ ప్రొడక్షన్ ఉంటుంది. మొత్తం మా కౌంటర్లోనే రిటైల్గానే సేల్ చేసుకుంటాం, కానీ ఎవరికి కేంద్రాలకు కానీ సేల్ అంటే హోల్సేల్గా అట్లా అమ్మము. సో ఇట్లా రిటైల్గా 75 రూపీస్కి సేల్ చేసుకోవటం వల్ల మాకు కొంచెం బెనిఫిట్గా ఉందన్నమాట. అది అండి జరుగుతుంది ఇక్కడ. నేను ఎంబీఏ కంప్లీట్ చేశానండి. కంప్లీట్ చేసిన తర్వాత ఐటీలో వర్క్ చేశాను. దాదాపు 12 ఇయర్స్ వర్క్ చేసిన తర్వాత నేను హైదరాబాద్లో వర్క్ చేస్తూ ఉండేవాడిని. గుంటూరు రావాల్సి వచ్చింది. వచ్చేటప్పుడు వేరే బిజినెస్ కాకుండా దీన్నే ఎంచుకోవడం జరిగింది, నాకున్న ఇంట్రెస్ట్ని బట్టి. అంతేగాని పెద్దగా లాభం ఉంటుందనో లేకపోతే ఎక్కువగా మనీ సంపాదించేస్తామనో కాకుండా మనకున్న ఇంట్రెస్ట్ని బట్టి తీసుకోవడం జరిగింది. అందువల్ల ఇది స్టార్ట్ చేసాము. సో మాకు ఫస్ట్ ముర్రా బ్రీడ్తోనే స్టార్ట్ చేసాము. ఇప్పటికి కూడా మా దగ్గర ముర్రానే ఉన్నాయి ఎక్కువ. ఓన్లీ 2 మాత్రం జాఫ్రాబాడీ గేదెలు ఉన్నాయి. ముర్రా బ్రీడ్ బాగుంటుందండి డైరీస్ కానీ లేదా ఇంటి దగ్గర ఎవరైనా చేసుకునే వాళ్ళకైనా కానీ ముర్రా బ్రీడే బాగుంటుంది. మనకి ఎక్కువ లాంగ్ లాస్టింగ్ ఉంటుంది ప్రొడక్షను, ప్లస్ ఇన్ టైంలో కన్సీవ్ అవుతాయి, ప్లస్ అంతా సమ్ రెసిస్టెన్స్ పవర్ కానివ్వండి ఏదన్నా కానీ నాకు ముర్రానే బాగుంది అనిపించింది ఈ 4 సంవత్సరాల ఎక్స్పీరియన్స్లో అయితే. సో అందుకని చెప్పేసి ముర్రానే మెయింటైన్ చేస్తున్నాం మేము ఎక్కువగా. ఫస్ట్ 2 గేదెలు కూడా ముర్రానే తీసుకొచ్చాం. ఇప్పటికి కూడా ఎక్కువ మా దగ్గర ముర్రాయే ఉన్నాయి. తర్వాత దాని దూడలు కూడా మా దగ్గర ఒక 10-12 దూడలు ఉన్నాయి. కొంచెం పెద్ద అయినా ఒక 2-3 కట్టినాయి ఇప్పుడు మా దగ్గర పుట్టిన దూడలు అవి. అట్లా ఉందన్నమాట. మా దగ్గర మొత్తం 40 గేదెలు ఉన్నాయని చెప్పాను. వాటిల్లో మాకు ఒక 25 గేదెలు మాత్రం పాడి ఉంటాయండి, మిగతా చూడియా ఉంటాయి. అంటే గేదెలు కానీ ఆవులు కానీ 25 మాత్రం పాడిలో ఉండేటట్టుగా చూస్తాం. 15 తప్పనిసరిగా చూడిలో ఉంటాయి. చూడి అంటే పూర్తి కంప్లీట్ డ్రై కాకపోయినా కానీ ఆల్మోస్ట్ ప్రొడక్షన్ తగ్గిపోయిన గేదెలు ఉంటాయి. సో వాటి వల్ల ఏంటంటే మళ్ళీ మాకు ఎక్కువగా బయట నుంచి తెచ్చుకునే పని లేకుండా మా దగ్గరికి వచ్చిన గేదెలు కాస్త మంచి గేదెలు అంటే 12 లీటర్ల పాలు ఇస్తున్నాయి అంటే వాటిని మేము కట్టించి అమ్మం. ఇంకేదన్నా 4-5 ఈతలు అయిపోయిన తర్వాత అట్లా ఏమో కానీ ప్రస్తుతానికైతే మాత్రం అమ్మట్లేదు. మా దగ్గర 3 ఈతలు ఇన్ని గేదెలు కూడా ఉన్నాయి. 3 ఈతల దోళ్ళు కూడా ఉన్నాయి మా దగ్గర. వాటికి అలా మెయింటైన్ చేస్తాం అనమాట. అంతేగాని సూడాటిని ఎక్కువగా బయటకు అమ్మం అనమాట. అది మాకు ఇన్వెస్ట్మెంట్ పరంగా వచ్చేటప్పటికే ఫస్టే మాకు ఎక్కువ మొత్తంలో ఇన్వెస్ట్ చేయాల్సిన అవసరం వచ్చింది. ఎందుకంటే మాకు ఇక్కడ దగ్గరలో పొలం లేదు. దానివల్ల గుంటూరు సిటీకి దగ్గరలో పొలం కావాలి అంటే బాగా కాస్ట్ ఎక్కువ ఉంది. ఇక్కడ 74 సెంట్స్ కొనడం జరిగింది. దగ్గర 75 lakhs దాకా దానికే ఇన్వెస్ట్ చేశాము. ఆ తర్వాత ఒక 15 లక్షల రూపాయలు షెడ్ కన్స్ట్రక్షన్ కాస్ట్ అయింది. ఇంకా మిగతా గేదెలు తెచ్చుకోవడానికి కానివ్వండి మొత్తం కలిపి నాకు 130-140 దాకా ఇక్కడే కాస్ట్ అయిపోతుంది. అంటే మేబీ గేదెలకి ఒకేసారి ఇన్వెస్ట్ చేయలేదులే కానీ మిగతా వాటికి మాత్రం ఒకసారి ఇన్వెస్ట్ చేయడం జరిగింది. ఆ స్థలానికి కానీ షెడ్కి కానీ. మిగతా గేదెలు అంటారా ఒక నెల పోయే కొంది నెల మాకు అక్కడ ఉన్న పాల డిమాండ్ని బట్టి ఇక్కడ తెచ్చుకోవాల్సిన అవసరం ఉన్న రోజున నెలకి ఒక్కొక్కసారి 1, ఒక్కోసారి 2 అట్లా పెంచుకుంటూ వచ్చాం అనమాట. ఆ తర్వాత మాకు పచ్చిగడ్డి వచ్చేప్పటికి ఇక్కడే మేము దగ్గరలో ఒక 5 ఎకరాలు గడ్డి పొలం తీసుకొని దాంట్లో సూపర్ నాపేరు చేస్తున్నామండి. సూపర్ నాపేరు వేసాం, దాన్ని పెంచి దాన్నే కట్ చేసి వేస్తుంటాము. నీళ్లు పెట్టుకోవటం, మందు వేసుకుంటా ఉంటే అది బాగానే వస్తుంది. ప్రస్తుతానికి 5 ఎకరాలు సరిపోతుంది మాకు. ఈ మామూలుగా ఈ అగ్రికల్చర్ సైంటిస్ట్ వాళ్ళు చెప్పేది ఏంటంటే ఎకరానికి వచ్చేటప్పటికి 10 గేదెలకు సరిపోద్ది అన్నారు. కానీ ఓకే మాకు 40 గేదెలకి కొంతవరకు మేనేజ్ చేయగలుగుతుంది. అది ఇక తర్వాత ఎండు మేత అంటే సంవత్సరానికి ఒకసారి తోలించుకుంటాం. అది దగ్గర ఒక 20 ట్రక్కులు తోలిస్తాం. 20 ట్రక్కులు తోలిస్తే మాకు సంవత్సరానికి సరిపోతూ ఉంటుంది. 20 ట్రక్కులు అంటే మామూలుగా ఒక్కొక్క ట్రక్ వచ్చేటికి 17,000 దాకా ఉందండి వాళ్ళ. అది ఒక 3.5 లక్షల దాకా గట్టిగా ఎండు మేతకు అవుద్దండి. డైరీ స్టార్ట్ చేసిన తర్వాత సమస్యలు అంటే ప్రతిదీ సమస్యగానే ఉంటుందండి. ఫస్ట్లో డైరీ అంటే మాకు మార్కెటింగ్లో కస్టమర్ రావడం అనేది ఒక ఫస్ట్ సమస్య. ఆ తర్వాత మాకు ఇక్కడ గేదెల యాజమాన్యంలో వచ్చేటికి మాకు ఇంతకుముందు ఇంటి దగ్గర చేసిన ఏదో అనుభవం ఉన్నప్పటికి కూడా అది పెద్దగా యూజ్ అవ్వలేదు మాకు ఇక్కడ ఇది డిఫరెంట్గా ఉంది. ఇది బీహార్ వర్కర్స్ చేయటం అనేది మనం ఎంతవరకు మేనేజ్మెంట్ చేయటమే పెద్ద టాస్క్ అండి ఇక్కడ. సో మనం ఏంటంటే ఎప్పుడు అయినా సరే గేదెలను గమనించుకోవటం, వాటికి ఏదైనా ఇబ్బంది ఉంటే వాటికి వెంటనే ఏం చేయాలనేది బై ఎక్స్పీరియన్సే మనకు వస్తుంది. సో ఫస్ట్లో అన్ని సమస్యలే. ఒక మ్యాస్టైటిక్ సమస్య వచ్చినా, పొదుగువాపు వచ్చినా కూడా, లేకపోతే అది అజీర్తి లాంటిది వచ్చినా కూడా దానికి ఏం చేయాలనేది మనకేమీ తెలియదు ఫస్ట్లో.
సో డే బై డే మనకు వచ్చే సమస్యలను బట్టి మనం సంబంధిత డాక్టర్ని కలుస్తాము, అతను వచ్చి సలహా ఇస్తాడు. దానికి కాను మనం వాడాల్సిన మెడిసిన్ చేయాలా లేకపోతే ఏమైనా జాగ్రత్తలు తీసుకోవాలా అనేది ముందు మనకి తెలియాలి. ఆ ఎక్స్పీరియన్స్ వల్ల ఏమవుతుందంటే ముందు మెడిసిన్ దాకా వెళ్ళే పని లేకుండా ముందు జాగ్రత్తలతోటే మనకు మ్యాక్సిమం ప్రాబ్లమ్స్ క్లియర్ అవుతాయి. ఎందుకంటే గేదె అంత సెన్సిటివ్ కాదు కాబట్టి మనం మ్యాక్సిమం క్లియర్ చేయగలుగుతాం. ఒక్కోసారి మరీ మించిపోయింది అనుకున్నప్పుడు మెడిసిన్కి కూడా వెళ్తాం. ఆ మెడిసిన్ కూడా చాలా వరకు మనకి ఈ 4 ఇయర్స్లో మ్యాక్సిమం తెలుస్తూ ఉంటాయండి, మనకి వాడుతూ ఉంటాం కాబట్టి. సో అట్లా ఇప్పుడు చాలా వరకు ఒక 70% సమస్యలకి మేమే సొల్యూషన్. ఇక్కడ మాకు బీహార్ వాళ్ళు కూడా మంచి వర్కర్స్ ఉన్నారు, వాళ్ళకి చాలా తెలుసు. డాక్టర్స్ అంటే కూడా ఎక్కువగా వాళ్ళు మాకు సజెషన్స్ ఇస్తుంటారు. సో ఇట్లా చేస్తే బాగుంటుంది, ఇట్లా అయితేనే హెల్తీగా ఉంటుంది యానిమల్ అని, ఏ ఫీడ్ పెట్టాలనేది కూడా వాళ్ళే సజెస్ట్ చేస్తారు. బట్ ఓకే, నేను ఈ 4 సంవత్సరాల దగ్గర ఒక 10 సార్లు దానా మార్చుంటానండి. ఆ దానా కాదు ఈ దానా కాదు అంటే మొత్తం ఏదన్నా వేరేది బాగుంటుంది అనుకుంటే మార్చుకొని చూసుకున్నప్పటికీ వెంటనే సమస్య వచ్చిందంటే అది కాదని చెప్పి మళ్ళీ వేరే దానాకి వెళ్ళటమో లేదా పాత దానాకి వెళ్ళటమో అట్లా చేసుకొని ఇప్పటికి మేము స్టేబుల్ అవ్వగలిగాం. సో ఇప్పుడైతే మేము వేస్తున్న దానాతోటి మాకు ప్రొడక్షన్ బాగుంది, కన్జ్యూమ్ రేట్ బాగుంది. అంటే మళ్ళీ వెంటనే ఒక 3 నెలల్లోపు ఎదకొచ్చేస్తాయి మా దగ్గర గేదెలు. సో వాటిని కట్టిస్తాము, మళ్ళీ రీసైక్లింగ్ బాగుంది, అంతా పర్ఫెక్ట్గా ఉందండి. ఫస్ట్ సాంప్రదాయ పద్ధతిలో దానా తౌడు చెక్క మిక్చరు అని చెప్పేసి పెట్టామండి. అట్లా పెట్టడం వల్ల బాగా కాస్ట్ ఎక్కువైపోయింది, ప్లస్ అంతగా ప్రొడక్షన్ రాలేకపోయింది. నాకు చాలా రోజులు ఒక 6 months వరకు నేను నా దూరంలో మేము ఇంతకుముందు ఎట్లా అయితే ఇంటి దగ్గర చేసామో ఆ దానాల్లో కానీ అలాగా ట్రై చేసి చూశాను. కానీ అనుకున్నంత ప్రొడక్షన్ మేము అక్కడ గేదెను కొనేటప్పుడు ఉన్న ప్రొడక్షన్ ఇక్కడ వచ్చిన తర్వాత ఉండేది కాదు. సో బాగా ఇబ్బంది పడ్డాను. ఆ తర్వాత మాకు అంటే వేరే ఎవరన్నా కానీ సజెస్ట్ చేయనివ్వండి, మక్కా అని చెప్పేసి అంటే ఈ కార్న్ కేక్ సజెస్ట్ చేశారు. అంటే అది బీర్ వేస్టేజ్ అనమాట, బెవరేజెస్ వేస్టేజ్. అది తీసుకొచ్చి మేపాం. అది తీసుకొచ్చినప్పుడు ప్రొడక్షన్ బాగుంది, ప్రొడక్షన్ విపరీతంగా పెరిగింది, గేదెలు కూడా బాగుండేవి. కానీ మాకు కన్జ్యూమ్ రేట్ ఒకటి తగ్గింది. తర్వాత ఫ్రీక్వెంట్గా గేదెలకి జ్వరాలు వస్తూ ఉండేవి, అదొక పెద్ద సమస్యగా మారింది మాకు. ఆ తర్వాత కట్టిన గేదెలు కూడా ఒక 5-6 గేదెలు మా దగ్గర ఈసుకుపోవడం జరిగింది. అందువల్ల గేదె చాలా దెబ్బతింటుంది. నెక్స్ట్ ఈతలో పాలు ఉండకపోవటాలు, దాని ఆరోగ్యం పూర్తిగా దెబ్బతింటాలు ఇలా జరిగింది. నేను ఒక దగ్గర 1 సంవత్సరం పాటు ఆ బీర్ పొట్టు వాడానండి. అది వాడిన సంవత్సరం కూడా ప్రొడక్షన్ ఓకే కానీ బట్ ఆరోగ్యపరంగా చాలా దెబ్బతిన్నాయి గేదెలు. ఇదంతా మనకి తెలుసుకుని మనం మళ్ళీ మాకు డాక్టర్ గారు ఉన్నారు, ఈశ్వరెడ్డి గారు అని చెప్పేసి, ఆయన కూడా వచ్చి మా ఫామ్ పరిశీలించి సో మీకు మెయిన్ ప్రాబ్లం అయితే దానాలోనే ఉంది, సో ఇది మీరు మార్చుకున్నట్టయితే ఈ సమస్యలన్నీ అధిగమించగలుగుతారని చెప్పేసి ఆయన చెప్పడం జరిగింది. ఆయన సలహాల మేరకు మేము మళ్ళీ మొక్కజొన్న ప్లస్ సజ్జలు కలిపి మడ్డికూడు వండేస్తున్నామండి ఇప్పుడు. ప్లస్ దానిలోకి ఇక మిక్స్డ్ దానా ఉంది. మేము అంటే మిక్స్డ్ దానా ఇన్ ద సెన్స్ నేను అన్నీ వేస్తానండి. ఒకటే ఇప్పుడు తౌడు ఒకటే ఒక 50 కిలోలు వేయకుండా తౌడు ఒక 10 కిలోలు, పత్తి చెక్క ఒక 10 కిలోలు, కొబ్బరి చెక్క 10 కిలోలు, శనగ నూనె ఒక 10 కిలోలు, గోధుమ పొట్టు 10 కిలోలు, అట్లా అవన్నీ వేసుకొని ఆ మిగతా అది ఈ మడ్డికూడుతోటి ఫిలప్ చేస్తాం అనమాట, ఎంతైతే తగ్గిందో అంత. సో అట్లా చేయటం వల్ల ఇప్పుడు బాగుందండి, ప్రొడక్షన్ బాగుంది, ప్లస్ గేదెలు చాలా హెల్తీగా ఉన్నాయి. అదొకటి ఫస్ట్ మనకున్న అడ్వాంటేజ్. మనం మెడిసిన్స్కి ఇన్వెస్ట్మెంట్ చేసేదే చాలా ఎక్కువ ఉంటుందండి. ఎప్పుడైనా సరే గేదెలు బాగా అన్హెల్తీగా ఉన్నాయంటే మాత్రం చాలా దెబ్బతింటాం. అది ఎన్ని పాలు ఇచ్చినా సరే ఆ మెడిసిన్స్కి అయిపోతూ ఉంటాయి, ప్లస్ అది రిస్క్ మనకి. సో అది లేకుండా గేదెలు హెల్తీగా ఉన్నాయంటే మాత్రం హ్యాపీగా ఉంటుంది డైరీ ఫామ్, అది చెప్పగలను. మేము దూడలకి పాడి గేదెలకి లేకపోతే చూడి వాటికి అని చెప్పేసి సపరేట్గా అయితే దానా ఏమి చేయం. కానీ ఇప్పుడు కలిపిన దానాలోనే వాటికి అవసరమైన మేరకు దానా, అంటే ఇప్పుడు మా దగ్గర ఒక బకెట్ ఉందనుకోండి, ఇప్పుడు పాలు ఇచ్చే వాటికి 2 బకెట్లు దానా వేస్తే చూడి వాటికి వచ్చేటప్పటికే 1 బకెట్ దానానే ఇస్తాం. లేకపోతే ఇప్పుడు ఇంకా ఎక్కువ పాలు ఇచ్చేవాటుకుంటే 2.5-3 బకెట్లు కూడా ఇస్తాం, దాని అవసరాన్ని బట్టి అలా క్యాలిక్యులేట్ చేసుకొని ఇస్తామే. కానీ దానికి సపరేట్గా దానా తయారు చేయడం, దీనికి సపరేట్గా దానా అట్లా ఏం తయారు చేయం. పర్టికులర్గా కాల్షియము మినరల్ మిక్చర్ మాత్రం తప్పనిసరిగా ఇస్తాం అన్నిటికీ. అంటే దానాలో మిక్స్ చేస్తే అన్నిటికీ వెళ్ళిపోద్ది, మినరల్ మిక్చరు కాల్షియం ఇస్తాం.